వాతావరణ పరిశోధనలకు బెలూన్లు వాడతారు. మన దేశంలో కూడా వాడుతూ ఉంటారు. కానీ ఆ బెలూన్లు ఆ ప్రాంతపు విజువల్స్ తీయడానికో, ఫోటోలు తీయడానికో కాదు. అక్కడ వాతావరణ పరిస్థితులు ఎట్లా ఉన్నాయో తెలుసుకోవడానికి. కానీ ఆ వంక పెట్టుకుని చైనా ప్రపంచ దేశాలన్ని చోట్లకి కూడా ప్రత్యేకించి హిడెన్ క్యామ్స్ పంపించి, హిడెన్ క్యామ్స్ కాదు ఒరిజినల్ కెమెరాలే పంపించి చాలా కీలకమైనటువంటి విజువల్స్ని తన దగ్గర క్యాప్చర్ చేసిందని మొన్ననే అర్థమైంది అందరికీ. అమెరికా ఒక బెలూన్ని పేల్చాక ఆ తర్వాత మళ్ళీ రెండవ బెలూన్ని తాజాగా పేలిస్తే ఇప్పుడు మళ్ళీ మూడవ అన్ఐడెంటిఫైడ్ ఆబ్జెక్ట్ని పేల్చాల్సి వచ్చింది. ఏ యునైటెడ్ స్టేట్స్ F-22 ఫైటర్ జెట్ షాట్ డౌన్ అనదర్ అన్ఐడెంటిఫైడ్ ఆబ్జెక్ట్ ఓవర్ కెనడా ఇన్ ఏ జాయింట్ ఆపరేషన్ ఆన్ సాటర్డే. Canada's Prime Minister Justin Trudeau said in a tweet that he ordered the takedown of the object and also spoke to US President Joe Biden. The latest incident involving an object is the third in a week and the second in 2 days. The US on high alert after the dramatic spotting and shooting down of a Chinese spy balloon last week. గత వారం రోజుల్లో ఇది మూడవ ఇన్సిడెంట్. యుద్ధ విమానాల రంగంలోకి కెనడాలో ఇట్లాంటిది కనబడగానే జస్టిన్ ట్రూడో అమెరికాతో మాట్లాడడం, అమెరికన్ యుద్ధ విమానాల రంగంలోకి దిగి దాన్ని పేల్చేయడం సంభవించింది. దీంతో ఇప్పుడు అసలు ఏంటిది అన్నటువంటి చర్చ అయితే ప్రధానంగా పెరుగుతోంది.